না, না, না। কিতা মাতর বা চাচা? আমার তো ইটা বিশ্বাস অইলো না। বিশ্বাস অর না আমার কথা? আমি তোর বাপ কা ভাই চাচা, তুই আমার কথা বিশ্বাস করে না। হুন ঘটনা। আমি কাট্টুশ আলী গতিকে মনো করিলা, আঙ্গেজর বাপর নাম কিরিমিরি, কিরিমিরি খাইয়া সহ্য করিলিছি। যদি আমার জাগাত অন্য কুনু ব্যক্তি অইতো, আমি গ্যারান্টি, আমি গ্যারান্টি, বুঝছত নি? হাওয়ার ফাকি উড়াল মারি সাত আসমানো গিয়া ল্যান্ড করলো নে। আমি বুঝলাম না রে বা চাচা, তুমি এরে হেদিন আইলা দেশ থাকি, তুমি কইলা তুমি ভূত দেখিলিছো। আমি অতদিন ধরি ই দেশো, আমি কুনুদিন ভূত দেখলাম না। আমি যাইরাম গি। এই বেটা, এই, তুই ভূত দেখতে কিলা? আমারে অউ জিনিসটা ক, তুই ভূত দেখতে কিলা? তুই তো নিজে ভূত অইয়া বই থাকছস, তুই নিজে ফেরত অইয়া বই থাকছস, তুই জিন অইয়া বই থাকছস, তুই জিনর সর্দার অইয়া বই থাকছস। নমাজ নাই, রোজা নাই, আল্লাহ নাই, বন্দেগি নাই, কুনু আমরা নাই। যেও ভূতর অত সময় আছে নি, যেও ভূতে মনো করিলা ফরেজগার মানুষ যারা, তারারে সাতায় বেশি, তারার লগে দেখা করে বেশি, বুঝছত নি? তুই নিজেও দেও ভূত অইয়া বই থাকছস, তোরে সাতাইয়া কই থাকি? আয়, আমি যাইতাম আর কথা। আচ্ছা, আচ্ছা, উবা, হুনো চাইন। তেও দেখতে কিলা রে বাবা, কও চাইন। এক বিদ্রুপ চেহারা রে বাবা, তোরে আমি কইয়া বুঝাইতাম পারতাম না। এক 10 হাত লাম্বা অইবো, আর একবারে মাথা থাকি পাওর পাতা পর্যন্ত লাম্বা চুল। আর যদি দাঁত দেখতি, ওরে বাইশ রে বাইশ, ওলা দার দাঁত, বুঝছত নি? খালি চিকচিকি চিকচিকি করে, বুঝছত নি? আমি দেখিয়া তো আমার শরীলর রুমা ফাত ফাতাই দেখিয়া খাড়া অইছে, বিশ্বাস করতে না। আমি কইছি, "বাবা শেষ, আইজ শেষ।" নগদ, নগদ মাথার মাঝে আইডিয়া আইলো, বুঝছত নি? আইডিয়া করলাম বুলি, ইগুর গেছ থাকি বাঁচতাম কিলা? ঠাস করিয়া খতমে ইউনুস আরম্ভ করছি। এর বাদে তো মনো করিলা দেওয়ে বুঝ পাইলিছে যে না, এরে তো সেভ করা যাইতো না। অনু ঠাস করি আন্দারির মাঝে মিলাই গেল। নাই, চকুর পলকে নাই। আচ্ছা, যাও, সাবধানে চলিও, আল্লায় তুমারে বাঁচাইছইন। ওই রে বাবা, ওই, আল্লায় স্বয়ং আমারে বাঁচাইছইন। আর না, ই আন্দারিত আমারে আর কে বাঁচাইলো নে? আল্লায় স্বয়ং বাঁচাইছইন। একবার চিন্তা করছিলাম, বুঝছো নি বেটা আকল আলী? একবার চিন্তা করছি, পয়লা যে দেখা বাদে আর কি, যে বক্সিং মারিতাম নাক বরাবর, বুঝছো নি? আমি কিন্তু বড় বড় চউখ করিয়া চাইছি। বাদে অবশ্য মনে অয় দেও বুঝ পাইলিছে যে ইগুরে সেভ করা যাইতো না, ইগু কিন্তু এই তারে নারে বন্ধু নায়, ইগু যেইছেই বেটা না, ইগু কাট্টুশ আলী, বুঝিলাইছে, অনু মিলাই গেছে আর কি, বুঝছো নি? চল। আচ্ছা, যাও বা, পয়সা ব্যাংকো থইছলায় নি তুমি? অত পোস্ট অফিসো নিয়া থুই আইলাম, বুঝছো নি? আয় তোর চাচি যাইতা শপিং কর, বুঝছো নি? তানরে লইয়া বারনি লাগবে। কত যন্ত্রণায় যার রে বাবা রে। ওটা আইজ তোর কাম আছে নি বিকালে? ও বা, কামো আজকে। কাম আছে না নি? ওই, ই দেশ তো কামে আর আছে লাগি থাকছে, বুঝছো নি? খালি কাম আর কাম, আর তো কিচ্ছু নাই। আর হবা এসা, সাইডে মুখে একবারে কাম লাগে, এই সরকারে। টেকা ফালাইবার জাগা পান না, খালি রোড ওয়ার্ক। আসসালামু আলাইকুম। ও বা চাচা, ইগু পরিচিত না কিতা? ইগুরে দি সালাম দিলায় তুমি? ভাতিজা, কালা মানুষ দেখলেউ আমি সম্মান করি, বুঝছো নি? ইগু পরিচিত অউক আর না অউক, ইনো একটা সম্মান করাউ লাগবো। কেনে? আছে, এক লুকাইল কারণ আছে। কিতা কারণ বা? কও না কেনে? না, কওয়া যাইতো না। ইগু একবারে মনো করলা personal, two personal. সোনার চাচা রে বা, কইলাও রে বা। কইতাম পারমু, তবে এক শর্ত আছে। ইখানো কন্ডিশন এপ্লাই। তুমি গিয়া কেউর গেছে বমি করতে পারতায় নায়, বুঝছো নি? খবরদার, খবরদার যদি কেউর গেছে গিয়া কইতো, ইনো কাট্টুশ আলীর প্রেস্টিজর বিষয়, বুঝছো নি? চাইও খবরদার কুনুখানো গিয়া বাতাস ছাড়বায়। আচ্ছা, তুমি তো জানো, আইজ পর্যন্ত আমি তুমার কুনু পার্সোনাল ব্যাপার আমি কেউরে কইছি নি? কইছো না ঠিক আছে, কিন্তু কইতে কত সময়? মানুষ আর মুখিরে কুনু সময় বিশ্বাস করাত নায়, এরা যে কুনু সময় স্লিপ করিলায়, বুঝছো নি? তার বাদেও আমি তুমারে ভাতিজা হিসাবে বিশ্বাস করি কইরাম, তুমি বিশ্বস্ত মানুষ। একদিন বিকালে, বুঝছো নি ভাতিজা, বিকালে ওরা আমি আমার ড্রাইভওয়ের মাঝে বন্য, বিকালে নায় রে, মাদান ড্রাইভওয়েত বইছি, এর বাদে তো এক ঘটনা ঘটিল। Who's been this? It's maybe yours. I didn't see the number. I'm so sorry. No, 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 no. It wasn't mistake. You did on purpose. I found so many nappies before. No, I've never done this before. This is my first time. I'm sorry, it's my mistake. ফাঁসা কার লগে খেলাইরে? ফাঁসা খেলতে খেলতে কাট্টুশ আলী ফাঁসার ঘর খানা করিয়া তার বাদে লন্ডন আইছি। ফাঁসা আমার লগে খেলাইও না। I'm sorry, what did you say? I don't understand. I said, don't play with me. I am a player. I'm international player. You know, I played international field. I got so many medals for the best performance. You don't have any idea about me. Listen, take it out of my bin and throw your bin. Take it out. How am I gonna take this out? অখন তুই জানোস না, অখন তুই কিলা তুলতে ইখান তুই জানোস না, অখন আমি কইয়া দিতাম, হ্যাঁ? Just how you like throw it, take it out like that. Now you're doing too much. I cannot take this out. If you can't do it, so why you throw it? Eh? Why? Why did you do this? Why? Right now you take it out. Take it out. I'm telling you nicely. You take it out. Otherwise, you don't know about me. Who I am. I am Kattus Ali. I have an upper hand. Now you're doing too much. I definitely cannot take this out. How do you expect me to take this out? অখন তো ফুরি হারছত গুসাত উলাইয়া। অখন তুই গুসাত উলাইয়া হারছত। Don't make me angry. If I get angry, you don't have any idea. You're talking about you angry. You don't know how I can get angry. কিতা করতে তুই? Well, you know what I can do to you? You know what I can do to you? I can beat you up. কিতা? Yeah, I can beat you up. I can beat you up. I can beat you up. Hey. You don't know me. You don't know me. You don't know me. আকল আলী, ইদিন কালা বেটির মুখে যতখান রাগ উঠছে, তার থাকি দ্বিগুণ রাগ আমার উঠি গেছে অখন তোর আশি দেখিয়া। আশি বন্ধ করতে নি? আশি বন্ধ করতে নি তুই? এবো আসে, এবো আসে। এই দুর্ঘটনা ঘটাইলিমু কিন্তু। আশি বন্ধ কর। আশি বন্ধ কর কইলাম। বদর। মিজাজটা কিতা করে দেখো ফুয়ায়, হ্যাঁ? ফুয়ায় দেখো। আচ্ছা রে বা চাচা, আর আসতাম না রে বা আমি। আশি বন্ধ কর বেটা, আশি বন্ধ কর। এক কথা কইছি আর তাইন একবারে লাইল মদিনা, আ, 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 উ, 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 কইয়া একবারে ইয়ে অই গেছে। খরাফ কুনানো। হুন, তোরে এখান কথা কইরাম। যদি আমার এই পার্সোনাল বিষয় কেউর গেছে গিয়া কইবে, আমি তো তোরে বিশ্বাস করি কইছি। তে মনো করিলা চাচা একবারে আজীবনকুর লাগি মনো করলা বাঁচি যা, তোরে ভুলিলিমু আমি। তোরে আমি ভুলিলিমু। তোর লগে এমন আড়ি দিমু, আস্তা গাঁওর মানষে যদি সিন্নি মানুষ করইন, এর বাদে কাট্টুশ আলীয়ে মনো করিলা, এই আড়ি কেউ ভাঙ্গাইতে পারতা না। কথা কিন্তু অখন মনো রাখিস, মনো রাখিস। আর ইলা আসিস না, আমার মিজাজ খারাপ অয়। আর অখন কই দিতে কই যা, আমি তোর চাচিরে লইয়া যাইতাম শপিংও, বুঝছস? এক হাপ্তা থাকি কইরাম বলে শপিংও যাইতা, শপিংও যাইতা। বুঝছস না, আমার সময়ও পাইরাম না যাইতাম। যা। আচ্ছা রে বা, যাই রে বা আমি। আবার আসস দেখি। এরে আকল, খবরদার কইলাম আশা আশি বন্ধ করিলা। একদিনে ঠিক করিলিমু, একদিনে ঠিক করিলিমু। তোরে কওয়াও ভুল অইছে বেটা। ফাতলা ফুয়া, ফাতলা ফুয়া খালি এরায়, খালি এরায়। ঢং কুনানো। কিতা আটতা পাররায় না নি? আটরাম তো। কার্ড দেও। কিতার card? Bank card. মিও সাতানির বাস্ক, বুঝছইন? বেদনায় লোক সারে। ধরো। আমি গিয়া শপিং করমু, একটু সময় লাগবো। একটা কাম করো, তুমি গিয়া এক জোড়া চক্কর মারো, আর বাদে আমি তুমারে ফোন দিমুনে যে সময় শেষ করি। আচ্ছা, যাও, যাও। এরে কমাইয়া খেয়াল খরচ করিও, বুঝছো নি? কমাইয়া খরচ করিও। খরচ করতে তো জানার মুখে চাও না, কিন্তু বুঝো নি, ই টেকাটা কিলায়? এই যে, আমি লাঠির বাই ছোটা, আমারে কয় আমি ঘুরতাম, তাইন শপিং শেষ করবা, সময় লাগবো। চক্কর দিন, কিতা করতা? না, ইতার গান তাল উঠে না। তালও তুলতে পারে না, কিওর গান? তাল নাই, সুর নাই। Good afternoon, sir. How can I help you? Good afternoon, good afternoon. Actually, I want to buy phone. First, can you check if I can do, like, installment payment? Oh, sure, sir. We can do the installment system. Okay, okay. Thank you, thank you. Sir, can you tell me which phone would you like? I will see the phone after. First, you tell me, what are the requirements for the installment? You don't need a lot, sir. You just need some bank statement and proof of ID. That's all. Okay, thank you. Let me see the phone, then we will discuss. Okay? Anyways, you look like a Bangali. Where are you from? Yes, I'm from Bangladesh. Actually, I'm from Sylhet. Sylhet? সিলেটি নি? ভালা আছইন নি? জি, জি। আমিও সিলেটি, বুঝছইন না? আমার নাম কাট্টুশ আলী। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আসসালামু আলাইকুম। আচ্ছা। নাম কিতা ভাই সাহেব? আমার নাম শেখ জালাল। শেখ জালাল? জি। শেখ বংশ, শক্ত বংশ, শক্ত বংশ। আমার নাম কাট্টুশ আলী। আমার আত উপরে দিকে, বুঝছইন নি? Everyone know in my village, I have a upper hand, বুঝছইন নি? কাট্টুশ আলী পাবলিক ফিগার, সবে চিনে। আচ্ছা, আচ্ছা। একটা জিনিস লন্ডনো আমার খুব বেশি ভালা লাগে। যে বায় আটবায়, কুনাত যাও, সিফাত যাও, ফারাত যাও, যেনো যাও, অনো সিলেটি মিলে। ইগু একটা ভালা জিনিস। সিলেটে জয় করি লিছি আমরা। ঠিক আছে। তে ফোন দেখি না নি, অনো তো ডিসপ্লে করা। জি, দেউক্কা। জি। কত জাতর ফোন বা, হ্যাঁ? ইউ কি জাত? Samsung Galaxy A13 5G। খারাপ অইতো না, অউটাও খারাপ আছে। খারাপ না, ইটাও ভালা অইবো। হ্যাঁ, আইফোন। কুনটা লইতাম? ফোন আর ফোন। না, ফোন লইলে আইফোনউ লইমু। ইনো একটা ভাব সাব আছে। ট্রেন ছাড়িয়া যাইবা গেলে কায়দা ছাড়তাম না। এই তো অইছে ওগু। ওগু লই। ভাই সাব, ফোন চয়েস অইছে নি? জি, ফোন চয়েস না অওয়ার তো কিচ্ছু নাই। ফোন তো ইটা চয়েস অওয়ার মতো জিনিস অকল। দেখরাম, দেখরাম। আগর দিন বাঘে খাইছে, কুত্তা উঠছো গাছে। বুলবুলি যে উড়াল মারছে, নামে না আর নিচে। তা বেশ ঠিকউ আছে। তে জি অইছে ভাই সাব, মূলত আপনে আমার সিলেটি ভাই, আপনার গেছে আমি লুকানির কিচ্ছু নাই। ফোন বাদে আমি আমার ওয়াইফ লইয়া একবার আইমু আর কি, বুঝছইন নি? অনো দেখিয়া গেলাম। বিচারি অনো শপিং কামাইছে, বিচারির একটু লেট অয় আর কি শপিং। আচ্ছা। তো আমি মূলত কইতে আর দেখিয়া যাই, আটকি উঠি একটু টাইম স্পেন্ডিং আর কি। অটো আইমু, পরে আইমু ইনশাআল্লাহ, আপনার লগে পরিচয় অইল। নাম কিতা কইছেন? পরে আইবা। শেখ জালাল। শেখ জালাল ভাই, ইনশাআল্লাহ, তে আমি আইমু। আমার নাম কাট্টুশ আলী। কাট্টুশ আলী, জি, জি। তে দেখা অইবো নে, আইমু নে। ফোন বালা, ইটা সব ফোন বালা। আসসালামু আলাইকুম। আচ্ছা, আসসালামু আলাইকুম, বালা থাকবা। আচ্ছা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ই কিতা? ই দেখি আস্তা মার্কেট হকলতা শপিং করি লইয়া আইছো তুমি। তে তো মোটামুটি আর কয়েক মাস শপিং না করলে অইযিবো মনে কয়। What are you saying? This is only this month. The style changes every month. So I have to keep shopping every month. Yeah, take the bags. ওই ব্যাগ দাও, ব্যাগ অকল কিন্তু আমার গেছে দিতায়। ব্যাগ, মোবাইল কই? ইয়ে? ই কিতা করছো? তুমি তো দেখি আমার সারা অ্যাকাউন্ট খালি করি ফেলাই দিছো। তে অসুবিধা কিতা? আরবার অ্যাকাউন্ট ভরবায়। আচ্ছা, তুমি আমারে এখান কথা কও চাইন, এখান কথা অউ আমারে বুঝ দেও চাইন তুমি। অউ যে তুমি আমার হারা হাফতার বেতনর পয়সা তুমি 3 ঘন্টা গিয়া শেষ করিয়া আইলা, এখন যদি একটা ইমার্জেন্সি কিচ্ছু লাগে, তে আমি টেকাটা পাইমু কই? স্ট্রেঞ্জ বিষয়, আমি এক জরা খরচ করিয়া তুমি আরো খুটা দিরায়। তুমি জানো না নি লন্ডন ফুরিরে বিয়া করলে এক জরা খরচ করা লাগে? ইখান যদি জানতাম তে আর বিয়া করলাম না অনে, আত্তি পারলাম অনে। তুমার থাকি আত্তি পারলা সুজা। কিতা কইলায়? কইছি কথা হুনছো না, অখন আর তুকাইও না। তনাই মজাইয়া জুয়াইলাম দন, আর তুমি কররায় কীর্তন। আটো। সাতানির বাস্ক। কিতা আমারে ফালাইয়া যাইরায় গি নি? কই ফালাইয়া যাইরাম? আটো। আছি তো। টেকা করিয়ার হকল দিন শেষ। আস্তা অ্যাকাউন্ট খালি। কিতা অইছে বা, সাগর? কাইল নু বালা একটা মাতাইয়া গেলাম। ওই রাইত থাকি এই সমস্যা। ভাইসাব, ওইটা কি অবস্থা, কোন সময় থাকি? ডাক্তার সাব, কাইল রাইত থাকি বেদনা ধরছে, সকাল থাকিও বেদনাটা বাড়ছে। দেখউক্কা ভাইসাব, তানরে ই অবস্থায় ইখানো রাখা যাইতো নায়। আপনারা তাড়াতাড়ি নিয়া হসপিটাল ভর্তি করউক্কা। তাইন তো হাসপাতালো ভর্তি আছলা, এক মাস আগে আনলাম তানরে। হায় রে ভাই, বেমারে তো আর ইখান বুঝতো নায়। তাইন অইলো বয়স্ক মানুষ, এর মাঝে একবার স্ট্রোক করছইন। আপনে তাড়াতাড়ি লইয়া তানরে হসপিটাল যাইন। ভাইসাব, দিরং করইন না যে, আপনারা যত তাড়াতাড়ি পারইন যাউক্কা গি। আমি অখন যাই গি ভাইসাব। ও গুলজার, আব্বা, আমার ফুয়ারে কইস না, আমি যে বেমার, গত মাসো আমার চিকিৎসার লাগি কত টেকা খরচ করছে আমার ফুয়া। অখন কই তনে কুলাইবো? আল্লায় কমাইবা নে, আল্লায় কমাইবা নে। আচ্ছা আব্বা, টেকার চিন্তা তুমি করা লাগতো নায়, দয়া করি মুখখান বন্ধ করো। আব্বা, মানষে টেকা রুজি করে প্রয়োজনে ব্যবহার করার লাগি। শুকুর ভাই, তুমি আব্বার কান্দাত একটু বও, আমি আইরাম। আচ্ছা। ও চাচা, কাইল নু থইয়া গেলাম তুমারে বালা আস্তা। ও পুত, ও বালা, আর ও বালা। লাগি যাও, এবলা। তে ফোন দিলে। ই আমার ভাই দেখি। হ্যালো। ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররায় বা? বালা আছো? বালা থাকতায় কিলা, লন্ডন বালা থাকার জাগা নি? আতের কামে লাগি থাকছে। তুমরা কিতা কররায়, বালা নি? বাজানর শরীলর অবস্থা কিতা? না ভাইসাব, আব্বার অবস্থা খুব খারাপ। কাইল রাইত থাকি বুকুত মাইর উঠছে। আমি ডাক্তার আনাইছি। তাইন দেখিয়া কইছইন খুব তাড়াতাড়ি হাসপাতালো নিতাম। তান অবস্থা বালা নায়। ই কিতা কছ নি? তে হাসপাতালো যদি নেওয়া লাগে, তে তো হাসপাতালো নিতে। নিতাম তো ভাইসাব, আপনারে না মাতাইয়া নিতাম কিলা? আর হাসপাতালো নিলেও তো ভাইসাব টেকার দরকার। আচ্ছা হুন, তুই টেকার চিন্তা করিস না, তুই এক কাম কর, তুই বাজানরে লইয়া হাসপাতালো রওনা দে, আমি টেকার ব্যবস্থা কররাম, বুঝছত নি? তুই দিরং করিস না, তাড়াতাড়ি যা। আচ্ছা ভাইসাব, আমি অখনউ তানরে লইয়া রওনা দিরাম। আচ্ছা, আচ্ছা, আমি ব্যবস্থা কররাম, আমি ব্যবস্থা কররাম। উফ। অখন টেকা পাইতাম কই? হারা তার টেকা তো বেটিয়ে শেষ করিলিছে। ইয়া আল্লাহ, আল্লাহ, তুমি বাজানর শিফা দেও। কিতা করতাম আর? ব্যবস্থা করতাম, দেখি শেফ ভাই কিতা করবো। শেফ ভাই, বিজি লাগার আগে এখান মাত মাততাম আছলাম আপনার লগে। ও কামর সময় বাবা কিতা মাত মাততায়? জরুর ভাইসাব, বুঝছইন নি, না মাতলে না অয়। আচ্ছা, কউক্কা কিতা কইতা? ভাইসাব, আমার এক জরুরি বিপদ পড়ি গেছে, বুঝছইন নি? দেশো থুড়া টেকা পাঠাইতে অইবো। বাজানর বেশি শরীল খারাপ, হাসপাতাল লইয়া গেছে। কইরাম, আপনার গেছে এক হাপ্তার অ্যাডভান্স আইবো নি? আমি মাতলাম অনে কি, আপনে যদি একটু মুখ লড়াইতা, তে আপনার কথা বিচারে হুনলাম অনে। এখন সাপ্তা শুরু, অ্যাডভান্স দিবা কিলা? আপনার তো নাই, আপনার গেছইন গি হলিডে। আইবা বৃহস্পতিবারে। ই কিতা কইন? তাইন হলিডেত গেছইন নি? উফ, আমার তো পয়সা জরুরি লাগে, বুঝছইন নি? অখন আমি কিতা করতাম, আমি আসলে মাথায় কাম করের না। পরের দিন বেতন নিলা, পয়সা কিতা করছইন, না গেছইন গি গুড়ার ঘরো? কিতা মাতইন শেফ ভাই? আমার ঘরো আত্তি থইয়া ভাইসাব, আমি কিতা গুড়ার ঘরো যাইমু নি? আমার ঘরর মিঠা সারে খাই দিছে। আপনার গেছে আছে নি ভাইসাব? আমার গেছেও নাই ভাইসাব, বিল বাদাল দিয়া 70-80 পাউন্ড অইছে, আনে আপনারে দিলাম অনে। গ্যাস নাকি ছাড়ছে না, অইবে? এ জুয়েল, এই, তোর কাছে জগর নম্বর আছে নি? কোন জগ বা? ও যে সিএনজি চালায় বে। না রে বা, ইগুর নম্বর দি আমি কিতা করতাম? আমি সিএনজি চড়িও না, আমি লোকাল বাসে চড়ি। আর তুমি জগর নম্বর দি কিতা করতায়? সুন্দর কা চাচার শরীর বেশি খারাপ, তানরে লইয়া হাসপাতাল যাইতাম। ওহো, যাওগি স্ট্যান্ডো, ওখানো পাইবায়। এই যে, তোর কোনো কাম আছে নি অখন? না। তে সুন্দর কা চাচারে এক চক্কর দেখি আসা আনে। বেমারি দেখলে সওয়াব অয়, কিছু সওয়াব কামা। তুমি সওয়াবর চিন্তা কররায় মিয়া, ইবায়দি প্রকৃতি নিঃসঙ্গ, তারারে অত সঙ্গ দেওয়ার দরকার। আইছো নি তুমি? রাইতকুর কাম আরোটা দেখো, বুঝছো নি? তো হারা রাইত বারা থাকলাম, তো আর দেখলায় না। দেখরায় যদি আইছি, এর বাদে জিকাইরায় আইছি নি। হায় রে হায়। হ্যাঁ, তুমি অলা কেনে মাতরায়? আমি only nicely জিকাইছি। এনিওয়েজ, আমি তুমার লাগি ওয়েট করছি। আমার কাজিনর গায়ে হলুদ সামনের সপ্তাহ ফ্রাইডে, আর বিয়া অইলো সানডে। ফ্রাইডে আর সানডে, দুই দিনর মাঝে তো কুনুদিন তো আমি যাইতাম পারতাম না, আমার তো কাম। আমি জানি তুমি যাইতা পারতায় নায়, আমি একলা যাইমু। আমি সালামি দিতাম অইবো, 100 পাউন্ড দেও। ইতা কি জাতর মাত মাতো? তুমার মাতে তো লাগের মনে করলো আমি পাউন্ড অকল গাছ থাকি পারি, বুঝছো নি? পাউন্ডর গাছ একটা আমি চিনি, আর হউ গাছ থাকি পারি পারি টেকা পাউন্ড অকল আনি। অখন আমি 100 পাউন্ড কই থাকি দিমু? আর আমি বেতন তো পাইমু সানডে। তে আমি কিতা হকরানি বেটিন্তর লাখান খালি আতে যাইতাম নি? তুমি তো সরকারো খাইরায় আর মসজিদো ঘুমাইরায়, বুঝছো নি? আর সারিন্দা বাজাইরায়, হ্যাঁ? ডাকর একটা কথা আছে না নি, বুলে আত্তিরও দাম আছে যদি থাকে মাউত, কাট্টুশালির দাম নাই কমিনর গাউত। আমি তো মানে মনে অইলো কমিনর গাউত অইয়া পড়ি গেছি, কুনু দাম নাই। আমি যে দিনে রাইতে অত পরিশ্রম করি, একটা মানষে, তুমি তো বুঝার চেষ্টাও করো না, হ্যাঁ? গত হাপ্তার আস্তা হাপ্তার বেতন তুমি নিয়া 3 ঘন্টার ভিতরে শেষ করিয়া আইলে, অখন তুমি আমার গেছে আবার টেকা খুঁজো, বুঝছো নি? আমি ইতা টেকা আইতো কই থাকি? আইলো কই থাকি আর আইবো কই থাকি, তুমি ইখান বুঝতায়, আমি বুঝিয়া কিতা করতাম? আর তুমি রেস্টুরেন্টো কাম করিয়া তুমি সংসার কিলা চালাইবায়? গিয়া সকালে কাম ধরো না কেনে? বাইশ রে বাইশ, সকালে কাম আরোটা করতাম নি? হ্যাঁ? তান্দুরির আগুনে জ্বলিয়া দুমাত তলে উপরে বারইয়া যার, এর বাদে কইরা নি সকালে। তুমার কিতা আমারে মানুষ মনে অয় নি না আর কিচ্ছু? আমি কিতা উজ ফুলন না কিতা না, আমি রোবট? হ্যাঁ? যেতা মনে কয় ডেলডেলা মুখ আর বেলবেলা কথা মাতরায় তুমি, বুঝছো নি? তুমার শরীল তো নি খালি গন্ধ আইরো। তুমি আমার বেডখান নষ্ট করিয়া আরছো। গিয়া গোসল করো। শরীল থাকি কারির গন্ধ আইতো নি, না তে খুশবু আত্তর আইতো না, আত্তরর গন্ধ আইতো না কিতা? হি না, পারফিউমর গন্ধ আইতো। হ্যাঁ? অউ কিচেন থাকি বারইয়া আইলাম, একটু গন্ধ তো করবো। হায় রে, হায় রে, হায়। কি এক সৈয়দি তুমি আইছলায়, বুঝছো নি? হ্যাঁ? শান্তি নাই আমার, শান্তি নাই, ঘরর শান্তি নাই, বারর শান্তি নাই, কুনুখানো নাই, আমার দুনিয়াত শান্তিও নাই। এ, চাচা নি বা, অত সকাল কিতা রে বো তুমি আমার দরজাত? ভাতিজা, একটা দরকারে আইছি রে বা। তুমার একটা হেল্প লাগবো চাচার। কিতা হেল্প বা? কও চাইন। ভাতিজা, একটা বড় বিপদ অইগেছে রে বা। 300টা পাউন্ড লাগবো। বাজানর শরীল বেশি খারাপ, আমি দেশো টেকা পাঠানি লাগবো। আচ্ছা, অখন টেকা খুঁজো কিতা বা? তুমি কিতা বেতন পাইছো না নি? পাইছি। তে তুমি কিতা ঘুরা ঘুরা যাও না কিতা? অত অভ্যাস করি লইছো না কিতা তুমি? সবেউ সমান কথা কয়। আসলে ভাতিজা, আমি ঘুরা ঘর কুনুদিন যাইতাম পারতাম না, কারণ আমার ঘরো আত্তি। আর চাচায় করি মাতিলে, চাচার ই ঘুরার ঘরো, গাধার ঘরো, গরুর ঘরো, ইতা জীবনে গেছি না, আর দোয়া করি মরার আগ পর্যন্ত ইতা যাইতাম না, বুঝছো নি? বিষয় অইলো গি রে ভাতিজা, তো নাই মজাইয়া রুজি কররাম আমি, পরিশ্রম কররাম আমি, কিন্তু আমার প্রয়োজনে আমি একটা টেকা খরচ করতাম পারি না। This is the reality of London. আচ্ছা, ইখান তো বুঝছি, তুমি তো এভরি উইক তুমি স্ট্রাগলিং করো, তুমার পয়সা দি তুমি কিতা করো রে বাবা? পয়সা আমি কুন্তা করি না রে পুত, তুমি তো আর জানরায় হকল স্টোরি। পয়সা রুজি করি আমি, কিন্তু খরচ করার বা আমার প্রয়োজনে ব্যবহার করার ই তৌফিক আমার নাই। প্রত্যেক সপ্তাহ তো তুমার চাচির একটা না একটা লাগাইল আছে, অউ শপিং, অউ বাদি ঘুরানি, অউ মেহমানর ঘরো যাওয়া, অউ মেহমান আনা, অলাউ যারগি। কিতা কইতাম রে পুত, তুমি তো জানরায়, চুলাত জ্বলিয়া গাতেদি কি আগুন, কি গরম, জ্বলিয়া তনাই মজাইয়া রুজি কররাম। অইলে কিতা অইবো? আমি খরচ করতাম পারি না। বাজানর শরীর আখতা ধরি বেশি খারাপ করিলিছে। তুই তো জানোস বেটা, গত মাসো অপারেশন করাইছি, বাইপাস করাইছি। 300টা পাউন্ড দে ভাতিজা, আমি তোরে নেক্সট উইকো দিলাইমু। আচ্ছা, তুমি একটা কাম করো, তুমি আইও ভিতরে, বাট আমার গেছে মনে হয় 300 নাই রবো, খালি 200 পাউন্ড আছে আমার লগে, আইও। না ভাতিজা, অখন আর ভিতরে যাইতাম নায়, তুমি অউ 200 দিলাও আমারে। আচ্ছা, তুই বহ, তে আমি আইরাম, ভিতরে আইতা নায় তো? না। চৌধুরী, তোমার 200 পাউন্ড আছে অনো। আচ্ছা, thank you ভাতিজা, আমি তুমারে নেক্সট উইকো দিলাইমু নে। আচ্ছা, দিবায় নে তুমি নেক্সট উইক, কিন্তু চাচা, তুমারে একটা জিনিস কই দেও, আমি না কইয়া পাররাম না। আমার চাচিয়ে কিন্তু ইটা জিনিসটা বুঝতা আছলা, তুমার দেশো তুমার খুব বড় রেসপন্সিবিলিটি, তুমার ভাই আছইন, বাবা আছইন, এরারে তো তুমি লুক আফটার করতে অইবায়। তা বউত বুঝাইছি রে বাবা, কাম অইছে না। আমার আসলে নসিবটাউ খারাপ। লন্ডন আওয়া বাদে একটা কথা হুনছিলাম, "A good wife makes your life beautiful, R a bad wife makes your life painful." আমার কপালো অকটাউ জুটি গেছে। আই ভাতিজা, বালা থাকিও।